హాయ్ గైస్, నా పేరు సాయి కిరణ్. మీరు చూస్తున్న సాయి కిరణ్ ఛానల్. అయితే ఈరోజు మనం వర్షాలు చాలా బాగా కుడుతున్నాయి. బయటకి వెళ్దామంటే వెళ్ళని పరిస్థితి. అయితే ఇంట్లో ఉన్నా కానీ చలితోటి గజగజ వణికిపోతున్నాం. అయితే ఏం చేయాలి? వెంటనే కొందరికి కదా జ్వరాలు వస్తుంటాయి, సూక్ష్మజీవులు చాలా పడుతూ ఉంటాయి, కొందరికి సర్దులు అవుతుంటాయి. కొందరు అయితే ఎటు వెళ్దామన్నా కూడా మొత్తం టెన్షన్ తోటి కొంచెం ఒకసారి బయటకు పోయి ఇంట్లోకి వచ్చేసరికి గజగజ వణికిపోతారు. దీనికి ఏం చేయాలి? ఇప్పుడు మనం వీడియోలోకి వెళ్దాం పదండి. మొట్టమొదటిగా మా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. లేటెస్ట్ వీడియోస్ కోసం బెల్ ఐకాన్ ప్రెస్ చేయండి. తులసి మిరియాల కషాయం, దీన్ని ఎలా తయారు చేయాలో మనం చూసుకుందాం. వానలు దంచి కొడుతున్నాయి, వాతావరణం కూడా బాగా చల్లబడింది. ఇలాంటి వాతావరణంలో విజృంభించే వ్యాధి సూక్ష్మజీవుల నుండి రక్షణ పొందాలంటే, వ్యాధి నిరోధక శక్తిని పెంచుకోవాలంటే మనం కషాయాలు తాగుతూ ఉండాలి. అలాంటి వాటిలో తులసి కషాయం ఉత్తమమైనది. కావాల్సినవి: 2 కప్పుల నీళ్లు, టీ స్పూన్ బెల్లం, టీ స్పూన్ మిరియాల పొడి, టీ స్పూన్ అల్లం తరుగు, టీ స్పూన్ నెయ్యి, గుప్పెడు తులసి ఆకులు, 2 లవంగాలు. తయారు విధానం తెలుసుకుందాం. ఇప్పుడు మనం నెయ్యి వేడి చేసి లవంగాలు, అల్లం, మిరియాల పొడి, తులసి ఆకులు వేసి వేయించాలి. తర్వాత చిటపర్లాగా నీళ్లు, బెల్లం వేసి కలపాలి. మీడియం మంట మీద 15 నిమిషాలు మరిగించాలి. దాని తర్వాత కొద్దిగా చల్లార్చి వడగట్టి గోరువెచ్చగా తాగాలి. ఈ కషాయం రోజుకు 2 సార్లు తీసుకుంటే వానాకాలంలో రుగ్మతలు చేరకుండా ఉంటాయి. మీకు చలి కూడా తక్కువ అవుతుంది. వెంటనే తయారు చేసేసుకోండి. మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా బెల్ ఐకాన్ ప్రెస్ చేయండి. లేటెస్ట్ అప్డేట్ కోసం మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి మా వీడియో అనేది.